వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఈ ఛానల్లో నేను హెయిల్స్టార్మ్ గురించి చూపించాను, చూసేయండి. సో హెయిల్ ఈజ్ నథింగ్ బట్ ఇట్ ఈస్ అ ఫార్మ్ ఆఫ్ సాలిడ్ ఐస్ ఫార్మ్డ్ ఇన్సైడ్ ద thunderstorm of drift. సో మనకి థండర్స్టార్మ్లో పిల్లలతోటి నేను వాళ్ళకి హెయిల్స్ గురించి ఎక్స్ప్లెయిన్ చేస్తున్నాను. సో ఇది ఫస్ట్ టైం ఎక్స్పీరియన్స్ అయితే జరిగింది. మనకి క్లౌడ్ లోపల ఎప్పుడైతే వాటర్ థండర్స్టార్మ్స్లో హెవీ అయిపోయి ఇన్ ద ఫార్మ్ ఆఫ్ రెయిన్ వచ్చే టైంలో మనకి ఫ్రీజింగ్ పాయింట్స్ చాలా అబోవ్ ద క్లౌడ్స్ చాలా హై ఉండడం వల్ల అది డ్రాప్లెట్స్ అనేవి అక్కడనే ఐస్ లాగా ఫామ్ అయిపోయి దట్ ఫార్మ్స్ ఇన్ ద గ్రౌండ్కి హెయిల్ స్టోన్స్ లాగా రీచ్ అవుతాయి. దిస్ ఇస్ ఆల్ అబౌట్ మై వీడియో. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ టు DevArav, and we are reaching to 200 subscribers.